พาพี่น้องเดินทางท่องเที่ยวคือเก่าสำหรับวันหยุดเนาะพี่น้อง แต่ว่าสิพาแว่ลงไป เลี้ยวลงไปซอยของวัดป่าสิริเจริญไชยเนาะพี่น้อง ในเขตพื้นที่ของตำบลนางัว อำเภอน้ำโสม จังหวัดอุดรธานีคือเก่าละครับพี่น้อง แต่ว่าตอนนี้อยู่ถนนเส้นใหญ่อยู่ ใกล้ฮอดใกล้ถึงทางแว่ทางเลี้ยวลงไปในซอยวัด เพราะว่าจะพาพี่น้องมุ่งหน้าตรงไปบ้านสิริไชย แล้วก็บ้านไทยรุ่งเรือง จั่งค่อยสิตีโค้งกลับคืนเข้าตัวอำเภอตัวตลาดเนาะพี่น้อง มาฮอดมาถึงทางแว่ทางเลี้ยวลงไปในซอยวัดป่าสิริไชยแล้วพี่น้อง ทางเส้นนี้ก็นานทีก็คือว่าเนาะ ค่อยได้มาเทื่อหนึ่ง มาตั้งแต่ข้าวกำลังเขียว โอ้ มาฮอดมาถึงนาท่งนี้เพิ่นก็เกี่ยวข้าวแล้วพี่น้อง เกี่ยวข้าวออกหมดแล้วฝั่งซ้ายมือเนาะ เคยมาถ่ายวิวอยู่นี่ตอนข้าวเขียวอยู่ ใช้รถเกี่ยวข้าวออกไปคราวเดียวเสร็จเรียบร้อย เฮ็ดง่ายเนาะพี่น้อง นาสมัยใหม่ พุ้นละ มุ่งหน้าตรงไปพุ้นละพี่น้อง ทางเข้าวัดป่าเพิ่น วัดป่าสิริไชย แถวนี้ก็เป็นนา แต่ว่าฝั่งขวามือเพิ่นเป็นนาอ้อยเด้พี่น้อง ปลูกอ้อย ฝั่งซ้ายมือก็เป็นนาอยู่ นาข้าวอยู่ มุ่งหน้าเข้าไปตรงไปทางประตูโขง วัดป่าสิริเจริญไชยพุ้นล่ะพี่น้อง พาพี่น้องขี่รถมอไซค์ชมวิวทิวทัศน์สองข้างทาง ในวันหยุดพักผ่อนคือเก่าเนาะ มาฮอดมาถึงหน้าประตูโขง รั้วอ้อมเขตวัด ถนนแล่นทางข้างของวัดมุ่งหน้าตรงไปของบ้านสิริเจริญไชย จั่งค่อยสิพาพี่น้องเบิ่งไปเรื่อยๆ เข้าไปบ้านไทยรุ่งเรืองนำ แต่ว่าก็ใช้เวลาแหน่